오늘 30 seconds with 본니에서 볼 표현은 à vos souhaits, à tes souhaits입니다. 보통 재채기를 했을 때 영어에서도 이렇게 itch 하면은 bless you, 뭐 God bless you 라고 하는 것처럼 불어에서도 à vos souhaits, à tes souhaits 라고 해요. souhait는 소원이라는 뜻이고요. 뭐 당신의 소망이 다 이루어지기를 라는 뜻이에요. 그러면 이제 à vos souhaits랑 à tes souhaits 차이가 뭐냐면 이제 제가 불어에서 부부아이에는 뭐 단순히 말해서 존댓말이고 쥐토아이에는 이제 반말이라고 했었잖아요. 그것처럼 à vos souhaits는 존댓말, à tes souhaits는 반말이라고 생각해 주시면 돼요. 이제 à vos souhaits랑 à tes souhaits랑 같이 쓰이는 게 Dieu vous bénisse예요. 그러니까 신의 축복이 있기를 God bless you랑 사실 똑같은 뜻이죠. 다른 국가에서는 여러 가지 썰이 있는데 재채기를 했을 때 뭐 심장이 잠깐 멈춰서 그때 God bless you나 à vos souhaits를 해줘야 이 사람이 이제 살아나서 죽음으로부터 막을 수 있다라는 썰도 있고요. 또는 아기가 태어났을 때 재채기를 이제 3번 해야 좋은 징조다라는 썰도 있고요. 그리고 이제 마지막에는 이렇게 재채기를 했을 때 몸에서 악령이 빠져나간다 라는 썰도 있대요. 우리나라에는 이런 문화가 없잖아요. 그냥 이제 재채기를 하면 그냥 조용히 있죠. 근데 외국에 나가셔서 혹시 에치 이랬는데 옆에서 뭐 God bless you 또는 뭐 à vos souhaits, à tes souhaits가 들리면 merci 라고 하시면 됩니다. 그러면 다음 영상에서 만나요. Bonne nuit!